어이구, 안녕들 하십니까? 어이구, 안녕들 하십니까? 아이고, 웬일이십니까, 여기? 삐끗하셨어요. 누구신지 이렇게 좀 여쭤봐도 될까요? 이 집 주인이지. 여기, 이거 다 내 땅이야, 이거. 여기가 우리 집안 그 종종산이에요, 여기. 근데 여기를 관리할 사람이 없어가지고. 근데 오늘 뭐 출입 무자가 뭔데 오늘 이런 거죠 지금? 예. 글쎄, 며칠 전에 한 2주 됐나? 예. PD란 사람하고 작가한 사람이 갑자기 내 집에 남자 4명을 데리고 왔어. 남자 4명을 데리고 왔어. 아, 진짜로. 오늘은 출입 무자가 자연인을 찾는 거예요? 아니면 진짜 자연이네. 진짜 자연. 아 진짜 자연인을요? 아, 김무명 씨가. 그러면은 총 5분 중에 4분이 가짜고 진짜 주인을 찾는 거네요? 아, 재밌다. 오늘은 특별히 자연을 벗삼아 살고 있는 진짜 자연인 1명과 자연인을 연기하는 무명 배우 4명을 배치해 놓았습니다. 이분은 관상적으로 무조건 자연인이거든요. 저분도 2주 전에 PD하고 작가가 데리고 왔다니까, 여기를. 좀 뭐죠? 이게 뭐 하는 거예요? 그 약재 썰고 있잖아요. 저거 아니에요, 저거 헛개. 어우, 잘하시네. 간에 좋은. 지금 이주봉 씨 뭐 드시는 거예요? 칡 드시는 칡 먹고 있잖아, 칡. 이분 너무 자연스럽게 잘 드시네요. 맛있어. 어우. 좀 뭐죠? 칡을 계속 드시는데 칡을 늘상 드시던 모습이 아닌 게 먹고 되게 진짜 맛있네 이런 표정이 나왔어요 지금. 맛있어. 어우. 여기 뒤에 병들이 되게 많네요. 예, 다 술병들이에요, 그게. 담금주 같은 거 아니에요? 예, 당금주 맞아요. 저게 술이 더덕하고 저쪽에 도라지, 산삼. 오, 삼삼주도 있어요. 저 많은 술을 2주 동안 다 담은 거예요? 아니지. 이 양반, 저거 2주 동안 어떻게 다 담그나, 저거를. 아, 안 돼. 잘못 말하면 혼나. 지금은 뭘로 술 담그신 거예요? 지금? 더덕 갖고 담근 것 같은데? 나 선생! 나 선생! 밥 안 해? 아니, 밥 먹은 지 얼마나 됐다고요? 아이고, 나 지금 배꼽 시계가 이거 빨리빨리 밥 달라고 지금 난리가 났어 지금. 밥 먹어요. 빨리 밥 해 얼른. 밥 먹은 지 얼마나 됐다고. 배고픈 건 못 참아. 딴 거 다 참는데 배고픈 건 못 참아. 빨리 밥. 여기 다 어색하지. 참. 너무 어색하다, 다. 기체조하네. 또 기체조예요? 어이. 기체조 왜 해요, 진짜? 나 궁금해, 진짜. 이게 건강에 아주 좋은 운동이야. 아이야. 지금 뭐 운동을 하고 계시나요? 뭐 기체조 하고 있잖아, 지금. 두 분이 수염 길이가 공교롭게 되게 비슷하시네요. 딱 2주 아니야, 정도 아니야. 되는 느낌. 저 양반이 더 길어, 나보다. 아유, 좀 세수 좀 해야지. 정신 번쩍 들게. 설마 지금 너무 추운데? 감도 한번 좀 해봐. 어? 이제 뭐 몸이 또 자연인인데? 몸이 엄청 좋으시네. 몸이 자연인인데? 그거 하고 밥 하려니까 지금 장작 좀 펴기죠. 알죠? 장작? 장작. 불 좀 지펴다 말고. 알았어.
추워 안 추워. 보기만 해도 추워. 차가워. 너무 추워가지고 지금 너무 추우신 거예요. 아 근데 이분이 약간 좀 완벽한 게 이게 진짜 씻는 거잖아. 수건에 물 묻혀가지고. 저건 진짜 이곳에서 산 사람들의 행동 아니에요? 아, 그리고 몸에 체지방이 너무 없어. 거의 자연인이 할 수 있는 행동인데. 맞아요. 추울 때 저렇게 씻어요. 계집은 네. 선생님이 만들어주신 거예요? 아까 우리 게이트지 저게. 근데 저기 가면은 다 들통날 것 같아요. 왜냐면 강아지가 이제 오래 지낸 주인만 알아볼 거 아니에요? 그죠. 유리 밥 먹자, 쭉쭉쭉. 밥 먹자. 맛있어, 어이 맛있어. 그래, 맛있어. 이거 너무 좋아하는 건데? 밥 먹어. 예, 이 사람이 동물을 되게 좋아하더라고 보니까는. 자, 지금 저 개는 예. 나대한 씨가 집에서 키우는 개고요. 집에서 어떤- 키우는 개를 일로 데리고 왔습니다. 아니야 저거 내가 저거는 가지고 여기에 저거. 있는 개가 아니에요. 아, 그래요? 내가 가지려니까 저거. 예, 지금 자연에서 저렇게 계속 있었던 개가 아닌 게 털의 윤기라든지 그쵸. 그리고 일단 견종이 레트리버잖아요. 아, 이따가 저 강아지 가서 한번 해봐. 오래 운동하셨어. 너무 잘 돌리시네. 저렇게 잘 돌리세요, 똑같이? 진짜 잘 봄을? 돌리시는데. 그럼 2주 동안 저거를 배우면 할 수가 있어요? 2주 동안? 안 돼요. 절대 안 못하지. 돼요? 진짜 그럼 잘. 이분이 진짜시겠네? 무슨 얘기하는 거야 지금? 자연에 사시는 분 지금은 화가 좀 많아. 도시의 화가 느껴지거든. 참나 웃긴 사람. 소위 말하는 익숙하게 도시화라고 느껴, 도시화. 아이고. 부럽지? 아이고, 명선생. 나도 그 정도는 해. 한번 해보셔. 아이고. 지금 봐. 아유, 그 정도, 자, 요 정도, 요렇게 해가지고 봐. 살살 가. 그래? 그 이런 것도 한번 해보시라고. 뭐, 여기서. 나 여기까지도 와, 이렇게. 둘이 잘 놀고 있네 진짜. 진짜 이 사람 어디서 TV에서 많이 본 사람 같지. 선생님이요. 근데 선생님 어디서 많이 본 것 같아요. 선생님. 근데 선생님 어디서 많이 본 것 같아요. 팬이에요. 팬이에요. 웃긴 일이야. 웃긴 일이야. 야, 아이고 뭐. 자연스레 냄새 같은 났어요. 아, 나 웃긴다, 오늘. 아, 나 못하겠어, 오늘. 아, 너무 웃기잖아. 일단 제가, 욕도 먹었고, 이 자리에 앉아있기 좀 더 불편하니 현장에 한번 나가서 우리 동현이랑 우리 이론이랑 나가서 현장 인터뷰를 저도 한번 진짜 너무 궁금해요. 네, 갔다 오겠습니다. 혹시 궁금한 거 있으면 이거 바로. 네네네. 팬이에요. 아유 안녕하세요. 너무 인천스러우신데? 안녕하세요. 네. 자연인 찾으러 왔습니다. 네. 네, 선생님 안녕하세요. 와. 샌드백도 치시는 거예요? 네, 그럼 뭐 그냥. 어떻게 쳐요? 한번 보여주세요. 제 샌드웹도 전문이에요. 아, 그래요? 이 아니, 안에는 언제 들었어요? 오, 스트레스 풀리겠다. 맞아요. 조심해. 손 까지는데? 그렇게 치면, 내가 진짜 찌는데? 그렇게 치면, 내가 진짜 처음 하시는 분 맞아요. 진짜 처음 하시는 분 처음 맞아요. 하세요? 배우질 않고 한 거라서 여기 들어오신 지는 얼마나 되셨어요? 여기 들어온 지 여기 들어온 지가 한 10년 정도 됐죠. 아, 10년. 어머, 원래는 어디 계시다가 일로 오신 거예요? 네? 예전에 저에다가 제가 좀 몸이 안 좋아가지고 디스크 때문에 한 2년 반 고생했죠. 그래서 좀 마음도 그렇고 그래서 뭐 쉴까 하고 들어와서 이렇게 운동하다 보니까 뭐 좋아져가지고 이제 뭐. 좋아했어요. 예. 얼마나 되셨어요, 여기 오신 지는? 나는 한 10년 됐지. 아, 10년. 진짜요? 선생님은 어떻게 이쪽으로 들어오신 거예요? 근데? 나는 원래가 자체가 네. 산에서 태어났어. 산에서 태어났어. 고향이 그럼, 고향이. 고향이 이제 저쪽 북한산 줄기에 석고람이라는 암자가 있어. 석굴암 그 문화재
문화재는 아니고 이제 말 그대로 암이잖아. 암. 동굴에 예, 있는, 예, 예. 거기서 태어나가지고 그 위에가 거기서 태어나가지고 그 위에가 석굴암에서 태어나셨다고요? 석굴암 그 바위 쪽이 밑에서 태어나가지고 그 위에가 바위 밑에서 네, 바위 밑에서 민속 신화에 나오지. 돌을 깨고 나왔다 막 이런 거 아니에요? 석굴암 바로 위에 있는 그 산 이름이 오봉산이야. 네. 오봉산. 아, 이주봉 선생님. 그렇지. 그래서 그래서 성함이 네. 주자 봉자시구나. 명 선생님, 당무 같은 거 많이 안 교육은 이제 명 선생님, 와서 장작 좀 패요. 자, 안녕하세요. 안녕하세요. 아유, 안녕하세요. 네, 안녕하세요. 어떻게? 야, 오랜만이에요. 오랜만이에요? 어유, 오랜만이지. 예. 방송에서 많이 봤어요. 예. 아, 지금 뭐 하시는 거예요? 저기 점심 먹으려고 밥하고 있는 중이에요. 바위에 어떤 거? 쌀에다가 여기 산에서 나는 그 약초 같은 거 넣어가지고 이렇게 밥해 먹는 거예요. 약밥 드시는구나. 하이샤! 하이샤! 장작 많이 패하셨나 봐요. 이거 아무나 못해 이거. 오, 잘하시네. 오, 형돈 씨 이거 하나만 좀 부탁해도 될까요? 네, 말씀하세요. 형돈 씨가 보기에 가장 패기 힘든 나무 큰 거 하나를 놓고 명도진 씨하고 아, 예. 네, 알겠습니다. 무슨 말인지 알겠습니다. 네네네. 이게 경쟁이 붙잖아요. 그러면 자기 실력이 안 나와. 실수를 해. 맞아요. 전훈 선생님, 네. 퀴즈 한 번만 좀 부탁드려도 될까요? 아, 그럴까요? 네. 영자 버스가 무슨 나시는데. 잘하시는데요? 잘하시는 거야. 이분은 잘하시는 거야. 설마 오늘 낮에 1시까지. 저 갈라져. 됐어요? 아예 입가락처럼 그냥 정확하게 날아버리시는데? 아, 지금 식사하시는 거예요, 그럼 이제? 네, 밥 준비. 네, 점심을 하려고요. 이게 지금 좀 늦어가지고 원래 이게 빨리 넣었어야 돼. 뭐야, 이거? 약초. 약초. 와, 밥. 우와. 가마솥 먹어봤어요? 아유, 뭐, 종종, 예. 지금 그러면 밥에다가 지금 능이. 능이, 송이, 표고, 더덕. 송이가 있었어요? 네. 이렇게 뭐 주로 약밥 지어서 드시는 거예요? 귀한 분도 오셨으니까. 평상시에 저도 뭐 밥만 해먹고 라면 끓여 먹고 그러죠. 여기 들어오신 지는 얼마나 되셨어요? 저는 올해 9년 좀 넘었어요. 아, 9년. 선생님은 어떤 연유로 산에 이렇게 뿌리를 내리신 거예요? 좀 말하자면 좀 긴데 원래 직업이 따로 있었는데 제가 좀 척추를 다쳐가지고 수술을 큰 수술하고 좀 방황하다가 이제 좀 여기 정착하게 됐죠. 실례가 안 되냐면 선생님, 네, 저 수술 자국 한 번만. 네 보여드릴 수 있죠. 있어요. 디스크 수술하셨고. 그때 했었죠. 네. 손이 되게 진짜 운동선수처럼 상처가. 마치 약간 스턴트나 이런 액션 스쿨 하시면서 액션 배우 쪽에 관련된 걸 하신 것처럼. 선생님, 저 닭장 가가지고 좀 달걀 좀. 아래요? 네. 알았어. 닭장이 따로. 네, 닭장 저 위에 닭장. 오. 네, 안녕. 얘가 이름이 뭐예요? 예? 별입니다. 별이. 예. 이 친구는. 예? 요거는 푸르나. 푸르나? 예. 진짜 허 사장님 말대로 걔가 다 잘 따르네요. 네. 애들이 사람을 되게 좋아해요, 걔들이. 아니야. 쟤는 꼬리가 들어가 있는 것 같기도 하고. 아니잖아. 꼬리 흔들고 있잖아, 아, 저렇게. 그러네. 별 안녕. 냄새 맡아. 부서가 떠온다고 그러고. 얘가 부서도 떠오는데.
씻었어요? 일주일 된 개가 아니야. 2일 된 개가 아니야. 아 진짜? 금방 왔어. 아니 완전. 냄새 맡아봐. 내가 왜냐면 어릴 때 개를 키워봐서 알아. 이 친구는 진짜 같은데. 뭐 무서워가지고 자꾸 저 꼬리맡에 해라. 여기 계신 분 중 한 분이 가지고 온 거야. 그게 아니고 집에서 강아지를 키우시던 분이 아. 못 키우니까는 그때 보냈다니까. 언제부터 있었어요? 쟤는 2달 됐어요. 아, 2달. 아직 적응을 못했구나 너는. 그렇지 아직은. 아, 저 위에 있네요, 닭장이. 닭이 많네요. 닭이 몇 마리나 있습니까? 7마리야. 7마리. 닭이 크네요. 다 저기 토종닭이잖아요. 저기. 초동닭이구나. 어떻게? 닭은 사오신 거예요? 여기 기르던 거예요. 아유, 한번 써보자. 그 오늘 낳은 알이에요? 적은 것도 있고 어제 나는 것도 있고 그렇죠 뭐. 계란이 어떻게 거기 딱 모여 있어요? 예? 계란이? 여기도 알 낳는 자리잖아요. 뭐 아무데나 그럼 뭐 막 팡팡거리고 나나? 알 낳는 자리가 정해져 있어요? 아니 알 낳는 자리 정해져 있는 게 아니고 아무데나 놔두고 이제 우리 여기다가 모아놓는 거야. 아. 알을 그렇다고 해서 그냥 바닥에 그냥 낳지는 않을 거 아니에요? 그냥 낳지. 여기 볏집을 깔아놨으니까. 아, 누가 드럼 치고 있어, 지금. 드럼은 누구 거예요? 제 거예요 저거. 드럼 치실 줄 아세요? 저 가끔 가다 치니까. 이선재! 이선재! 왜? 아니 밥 먹어야지. 빨리 들어오셔. 배 안 고파. 아, 밥 먹어서. 에휴 먹자 먹어. 아유. Today is the perfect day in every single way. Woo, woo, 아, 너무 맛있네. 숟가락을 안 가졌고. 버섯 냄새 엄청 난다. 우와. 아니 어떻게 밥에 간장만 넣는데 맛있냐? 누르고 얘기해. 모르겠다. 맛있어요? 진짜 뜯을 수 있어. 안녕하세요. 안녕하세요. 아 이게 진짜 깜짝 놀래? 아, 대박. 놀랐어요? 대박. 맛있겠다. 드셔보세요. 깜짝 놀랐어요, 지금. 와 여러 가지 많이 들어가 있는데요? 감사합니다. 간장이 대박. 너무 맛있어. 간장 더 보여야 돼요. 아 그래요? 대박이야. 이게 뭐예요 오빠? 버섯. 아 이거는 마예요? 마가 없어요, 마. 짜증나게 맛있어. 마 없어요. 밥에 있잖아. 마 없는데요? 진짜 맛있다. 좀 후라이까지 해서 먹으면 마 없는데요? 아유. 마 없어요, 여기, 선생님. 아 우리 진짜 옆에 비비는 거 촬영 도와주고 계셔. 아 우리 진짜 네. 방금 찢어주셨는데 아 손을 우리 왜 진짜 미치겠네. 깻잎은 어디서 났지? 깻잎 어디서 났어요? 원래 있던 거지 뭐. 원래 있었다고요, 여기? 그건 원래 하던 건데. 깻잎이 어디서 났어요? 그쪽에 네. 진짜 만드셨어요? 아, 그래요? 나 선생님, 네. 깻잎은 어디서 났어요? 깻잎은 장난을 샀어요. 장날에 가서. 여기 적성장에 가가지고. 허인구 선생님 요 깻잎은 어디서? 아까 우리 만난 데 있지. 예. 거기가 우리 텃밭이야. 예. 거기서 키우는 거야. 그러면 이건 아내분이 해주시는 거예요? 직접 만드셨다는데? 직접 만드신 거죠? 야, 진짜 다 틀려요. 맞아요. 5분에 한 번 다 같이 입을 맞출 필요는 있을 것 같아요. 뭐 하나는 그치? 더 헷갈리네 엄청 이게. 헷갈리네요. 이게.
그럼 내 집에서 내가 해야지. 참네. 이 물이 깨끗해요? 예, 여기 1급수 이거. 확실하게 받아놓으신 물을 쓰시네요. 설거지 할 때는 그렇죠? 예, 설거지 할 때는 받아놓은 거 쓰고 이건 뭐 식수니까. 식수. 요 바위 밑에 도룡뇽이 살아요. 없으면 어떻게 해요? 있어요? 한번 보여주세요. 보이지? 오, 진짜네. 보이지? 오, 진짜네. 진짜지? 오, 진짜. 1급수라니까 이게. 오, 그래. 이거 봤어? 도룡뇽 봤어, 도룡뇽? 도룡뇽? 7수에만 산다는. 아니. 도롱뇽이요? 진짜네? 어디 있어? 와! 우와. 저 도롱뇽 실제로 처음 봐요. 나 거짓말인 줄 알고. 들춰보세요. 그랬더니. 이거 되게 깨끗한 데서만 사는 거예요. 7수에만. 아니야, 진짜. 아니. 우리 옆에 계속 계시는 이유가 있을 것 같아. 근데 이분이 디테일을 많이 알긴 해. 진짜 도룡뇽이 있네. 야, 이게 더 어렵다. 더 어려워. 진짜 어려워.